환자분 지금 침샘 비대증이 되게 심하세요. 이하선하고 여기 악하선까지 다 굉장히 심하시거든요. 그동안에 보톡스 맞아보셨다 그랬어요. 보톡스 맞고 나서는 효과가 좀 줄어드는 효과 보셨어요? 약간 있었는데 크게 줄어들지는 않으셨어요. 그 침샘 비대증이 생기고 나서 환자분이 몸에 이상 증상이 생긴 것들이 좀 있으신가요? 이명도 있었고 두통. 수면 장애도 좀 있었고요. 눈이 불편한 건 어떠세요? 눈이 약간 좀 뿌옇게. 뿌옇게 보이고. 뒷골이 땡기시나요 혹시? 네, 약간 있어요. 그렇죠. 뒷목 쪽이. 여기 뒷머리에는 후두신경이 있어가지고요. 이쪽이 땡기고 좀 아프다 그러면 눈이 뿌옇게 보이고 시야가 좀 흐려지는 증상 생기세요. 그래서 오늘 환자분이 이명이 생기셨기 때문에요. 청신경 손상이 와서 먼저 줄기세포부터 치료를 하도록 하겠습니다.